깜돌아! 축 닦고 누워있어도 저렇게 쫓아오잖아요. 아파도 쫓아와 저렇게. 다리도 아프고 한 번. old town 유 Hass. 구멍 걍 걍 친 dit 조마한 하나의 강아들. 한 10년 될 거예요. 조그마한 강아지를 빼고 왔거든. 깜짝 놀러 가자. 집에 가라고만. 이리 와. 깜짝 놀러 이리 나와. 차 차면 안 되니까. 강대들만 안 돼. 아이고 시원하다. 아이고 예쁘다. 아이고 예쁘다. 아이고 잘 먹네. 아이고 잘 먹네. 꼭꼭 씹어 먹어. 깜돌이 없었지만 나이가 80 넘었으니까 안 죽겠습니까 내가. 깜돌아 깜돌아 하고 울다가 죽겠지. 아이고 잘 먹네. 다리가 아프지. 아. 아이고 아프다. 어떡하지. 그걸 모르겠어요. 말을 못 하니까. 우리 다리가 아파서 왔습니다. 다리가 아파서 왔어요. 엑스레인 찍는 데는 얼음 안 내려가시면 되는데. 위에 계십시오. 깜돌이 소리 아닐까 저거. 우는 소리지 깜돌이. 어떻게 하는 거야.